มาค่ะพี่น้อง สำหรับคลิปนี้ก็โชคๆ หมานๆ กันทุกคนเนาะพี่น้องเนาะ มื้อนี้วันที่ 31 ตุลาคม 2568 ค่ะพี่น้อง มื้ออื่นนี่ตรงกับวันที่ 1 เนี่ย ซึ่งก็ถือว่าเป็นมื้อที่เอฟซีแฟนคลับหลายท่านหลายคนก็พากันตั้งความหวังไว้หลายเนาะพี่น้องเนาะ แล้วนี่ล่ะ เผื่อบางคนยังไม่มีแนวทางค่ะพี่น้อง คลิปนี้บ่แน่อาจจะเป็นแนวทางให้ก็เป็นไปได้ เพราะว่าไม่ว่าจะเป็นตัวเลขอะไรก็ตามที่หลุดจากปากอุ๋งอิ๋ง เอฟซีแฟนคลับหลายคนมักสิให้ความสนใจอยู่ตลอดเนาะพี่น้องเนาะ รวมถึงครั้งนี้ด้วยค่ะพี่น้อง ทางนั้นพ่อกัญชัย วิไลศิลป์นะคะ อยู่ดีๆ กะรอถามอุ๋งอิ๋ง ก็คือรอถามตัวเลขกับน้องจนได้เนาะพี่น้องเนาะ นี่ล่ะค่ะพี่น้อง สืบเนื่องมาจากก่อนหน้านี้ มื้อวานบ่ค่ะพี่น้อง มื้อวานมื้อก่อนประมาณนี้ล่ะ อ๋อ น่าจะเป็นมื้อวานนะคะ แม่นค่ะพี่น้อง น่าจะเป็นมื้อวานนะคะ อุ๋งอิ๋ง เพชรบ้านแพง อยู่บ่อยู่ก็ได้มีการเอิ้นพ่อกัญชัย เอิ้นมาหยัง เอิ้นมาเพื่อที่สิหยิบรางวัลให้กับพ่อกัญชัย หยิบให้เองกับมือเลยนะคะ พ่อกัญชัยสิปฏิเสธได้จั่งใดคะพี่น้อง เมื่อลูกสาวหยิบให้ขนาดนี้นะคะ แล้วนี่ล่ะ พ่อกัญชัยหยิบเลขรางวัลออกมานะคะ เดี๋ยวสิขึ้นให้หลายๆ คนได้เบิ่งนำอยู่ว่าเป็นตัวเลขใดเนาะพี่น้องเนาะ นี่ก็ตามนั่นล่ะนะคะ แล้วบัดทีนี้นะคะ พ่อกัญชัยก็ได้มีการไปถามอุ๋งอิ๋งอีกค่ะพี่น้องว่า คันหากพ่อถืกรางวัลที่ 1 อุ๋งอิ๋งจะเอาเท่าไหร่ อุ๋งอิ๋งก็สิรอช้าได้จั่งใดคะพี่น้อง ในตอนนี้เอิ้นว่าโครงการคนละครึ่งนะคะ กำลังมาแรงเนาะพี่น้องเนาะ โครงการคนละครึ่งนี่กำลังมาแรง เมื่อพ่อกัญชัยถามว่า คันพ่อถืกรางวัลที่ 1 คันเว้าถึงรางวัลที่ 1 นี่หลายคนสินึกถึง 60 ล้านเนาะพี่น้องเนาะ อุ๋งอิ๋งน้องจะเอาเท่านี้นะคะ เอาสิให้หลายคนไปเบิ่งคลิปนี้กันจักหน่อยซะก่อนเนาะพี่น้องเนาะ แล้วสิมาเว้ารายละเอียดให้เอฟซีแฟนคลับหลายคนได้เบิ่งได้ฟังทีหลังนะคะ เอาไปเบิ่งคลิปนี้กัน เอาดี ให้เอากี่ล้าน เอาเท่าไหร่ เอาคลิปนี้เป็นพยานเลย อะไรนะคะ ไม่ ถ้าพ่อถูกหวยรางวัลที่ 1 60 ล้าน ได้ 60 เมื่อเช้า ล้าน เธอจะเอาเท่าไหร่ 30 ล้าน 30 ล้าน โอ้ ว้าว แจ๋วแล้ววันนี้ เอาครึ่งหนึ่งเลยเหรอ นั่นแหละค่ะพี่น้อง เป็นจั่งใด แบบชัดเจนนะคะ แบบชัดเจน ตอนนี้เรียกได้ว่าโครงการคนละครึ่งนี่กำลังมาแรงนะคะ อุ๋งอิ๋งสิพลาดได้จั่งใดเมื่อพ่อกัญชัยเสนอมาขนาดนี้ พ่อกัญชัยก็ถามไปนะคะว่า คันหากพ่อถืกรางวัลที่ 1 60 ล้าน อุ๋งอิ๋งจะเอาเท่าไหร่ อุ๋งอิ๋งก็คือบ่รีรอบ่รอช้า ตอบแบบชัดเจน 30 ล้าน อุ๋งอิ๋งว่าจั่งซี้ค่ะพี่น้อง ก็คือคนละครึ่งนั่นล่ะ ก็ส่ำพ่อกัญชัยลาวสิได้ไป 30 ล้าน อุ๋งอิ๋งก็สิได้ 30 ล้านประมาณนี้เนาะพี่น้องเนาะ โครงการคนละครึ่งเข้าแล้ว เป็นจั่งใดหมู่เจ้าว่า เอากะตามนั่นล่ะนะคะ ก็ตามนั่นล่ะค่ะพี่น้อง สำหรับผู้ใดที่สนใจอยากสิเอาตัวเลขที่น้องเว้าออกมาก็คือ 3003 ไปซื้อก็ได้ หรือว่าผู้ใดสิตามรางวัล เลขรางวัลที่อุ๋งอิ๋งหยิบให้กับพ่อกัญชัย อันนี้ก็แล้วแต่เอฟซีแฟนคลับ แล้วแต่สิพิจารณาเนาะพี่น้องเนาะ นะคะ โอ้ ถือว่าสวยงามนะคะ ถือว่าสวยงาม ก็บ่แน่ใจคือกันว่าน้องจั่งใดจั่งแบบอยากสิหยิบรางวัลให้พ่อกัญชัย อันนี้ก็บ่แน่ใจคือกันนะคะ แบบอยู่บ่อยู่น้องก็หยิบให้พ่อกัญชัยจั่งซี้แหม แบบเอิ้นพ่อกัญชัยมาเอา หลายคนบอกว่านี่ล่ะ คันน้องสิบอก น้องก็สิบอกเอง คันน้องสิเอาให้ น้องก็สิเอาให้เอง หลายคนว่าจั่งซั้นเนาะพี่น้องเนาะ เอาก็สามารถติดตามตามติดได้นะคะ สำหรับเลขรางวัล 6 ตัวค่ะพี่น้องนะคะ นี่ล่ะ แล้วพ่อกัญชัยนี่ก็คือว่าจำสนิทเลยค่ะพี่น้อง โครงการคนละครึ่ง เมื่อพ่อถูกรางวัลที่ 1 60 ล้าน อุ๋งอิ๋งขอแค่ 30 ล้านพอ ส่ำนั้น ตามนั้น โอเคไหม พ่อกัญชัยก็คือแบบไม่สามารถที่จะปฏิเสธได้เนาะพี่น้องเนาะ คันมันเกิดขึ้นอีหลีค่ะพี่น้อง ก็คือสิต้องตามนั่นล่ะ ก็คือสิต้องตามนั้น ก็ขอให้เฮงๆ ปังๆ เนาะพี่น้องเนาะ ขอให้เฮงๆ ปังๆ เพราะบ่เป็นธรรมดาเด้ค่ะพี่น้อง 60 ล้านนี่นะคะ 60 ล้านนี่ก็คือสำบาย สำบายเลยล่ะเนาะพี่น้องเนาะ เอาก็ขอให้เกิดขึ้นจริงๆ วันเถาะเนาะพี่น้องเนาะ ผู้ใดสนใจอยากติดตามก็สามารถตามติดตามได้ คันสมมุติอีหลีค่ะพี่น้อง คันสมมุติบ่ได้รางวัลที่ 1 ก็ขอให้ลาวได้รางวัลที่ 2 รางวัลที่ 3 ไปซั้นล่ะเนาะพี่น้องเนาะ เนี่ย เอากะตามนั้นล่ะค่ะพี่น้อง อุ๋งอิ๋งเอาให้แล้ว แต่ว่าบางคนบอกว่าเลขเทิงเบิด 6 ตัว ข้อยสิพิจารณา 2 ตัวหน้า บางคนพิจารณา 2 ตัวกลาง บางคนพิจารณา 2 ตัวหลัง นะคะ อันนี้ก็คือแล้วแต่ดวงนะคะ แล้วแต่ดวงอีหลีเนาะพี่น้องเนาะ เอากะปังๆ หมานๆ กันทุกคนเนาะพี่น้องเนาะ นะคะ นี่แหละค่ะพี่น้อง สำหรับมื้อวานนี้นะคะ เป็นจั่งใดสำหรับบรรยากาศนะคะ งานกฐินอยู่ที่บ้านน้องอุ๋งอิ๋ง เรียกได้ว่าครึกครื้นมากๆ นะคะ ต่างคนก็ต่างแบบม่วนซื่น วันพอเหมือนเป็นการมาร่วมความฮักนะคะ ของแต่ละบ้านฮัก ของแต่ละเอฟซี ของแต่ละแม่ฮักพ่อฮัก หลายท่านหลายคน บางคนก็เดินทางมาจากทางไกลพุ้นละ มาจากกรุงเทพฯ แน่ โอ้ย มาจากกรุงเทพฯ มาฮอดศรีสะเกษนี่ บ่แม่นระยะทางไกลๆ เด้ค่ะพี่น้อง แสดงว่าเพิ่นต้องมีใจรักเติบหนึ่งเนาะพี่น้องเนาะ นะคะ มีใจรักเติบหนึ่ง เพิ่นจั่งยอมลงทุนเดินทางมาไกลขนาดนี้นะคะ แล้วนี่แหละค่ะพี่น้อง สำหรับในวันนี้วันที่ 31 ตุลาคมนะคะ ก็เป็นมื้อแห่เนาะพี่น้องเนาะ ก็เป็นมื้อแห่นะคะ ในขณะนี้ก็เหมือนสิแห่เรียบร้อยเบิดแล้วล่ะ บ่แน่ใจว่าทางศรีสะเกษนี่ฝนตกบ่ แต่ว่าตอนนี้ทางสารคามนี่ตกตั้งแต่ยามมื้อเช้าพุ้นค่ะพี่น้องนะคะ ทางศรีสะเกษบ่แน่ใจว่าเป็นจั่งใดเนาะพี่น้องเนาะ นะคะ ก็คิดว่าบ่น่าสิตกในขณะที่แห่นะคะ คันตกอาจจะตกหลังจากที่เข้าวัดอิหยังเรียบร้อยเบิดแล้ว คิดว่าจั่งซั้นนะคะ ก็ถือซะว่าเฮ็ดให้มื้อนี้บรรยากาศมันบ่ร้อน ปกติแล้วคันการแห่ยามมื้อเช้านี่ เชื่อว่าหลายคนอาจสิคิดมากเรื่องแดดร้อนเนาะพี่น้องเนาะ โอ้ คันแดดร้อนนี่ก็ยากเติบหนึ่ง เพราะว่ามันก็สิว่าจั่งใดล่ะ ก็อากาศร้อนเนาะพี่น้องเนาะ อาจจะเฮ็ดให้แบบ มันก็สิว่าจั่งใดล่ะ หนหวยจั่งซี้ อากาศมันร้อนเนาะพี่น้องเนาะ แต่ว่าเหมือนนี่ล่ะนะคะ บรรยากาศครึ้มๆ เนาะพี่น้องเนาะ ก็ถือว่าสร้างความชุ่มชื้นนะคะ สร้างความชุ่มชื้นให้บ่ร้อนกันวันเถาะเนาะพี่น้องเนาะ ก็ขอให้ทุกคนที่ได้มีการร่วมทำบุญไปกับครอบครัวน้องอุ๋งอิ๋ง ขอให้กลับคืนร้อยเท่าพันเท่ากันทุกคน อนุโมสาธุบุญไปกับสุขุสุคนนำเนาะพี่น้องเนาะ ทำบุญเท่าใดก็บ่ว่าค่ะพี่น้อง ขอแค่ทำจากใจเนาะพี่น้องเนาะ แล้วจากที่แอดมินได้เบิ่งต้นกฐินค่ะพี่น้อง เอิ้นว่ามีแต่ต้นงามๆ ทั้งนั้นเลย แล้วแต่ละต้นนี้คือต้นละเยอะมากๆ ต้นละแสนก็มีค่ะพี่น้อง โอ้ ไม่ธรรมดา เนี่ยถือได้ว่าสุดยอดเนาะพี่น้องเนาะ เอากะนี่ล่ะ สาธุบุญไปกับครอบครัวน้องอุ๋งอิ๋งนำ ปีนี้ก็เป็นปีที่สองของการเป็นเจ้าภาพงานกฐินเนาะพี่น้องเนาะ ปีบางหันก็เป็นมา แล้วพ่อเอกก็บอกว่าปีหน้าก็สิเป็นอีกปีหนึ่ง เป็นประมาณ 3 ปีประมาณนั้นเนาะพี่น้องเนาะ เอาแล้วนี่ล่ะค่ะพี่น้อง เว้าเรื่องของการยกเลิกการแสดงหมอลำสาวน้อยเพชรบ้านแพงมื้อคืนนี้ เพิ่นสิมีการเลื่อนไปเป็นวันที่ 2 พฤศจิกายนเนาะพี่น้องเนาะ เอากะตามนั่นล่ะนะคะ ตามนั่นล่ะ กะอีกบ่โดนนะคะ มื้ออื่นก็วันที่ 1 มื้อต่อไปก็วันที่ 2 บางคนนี่ก็คือว่าอยู่บ้านอุ๋งอิ๋งแบบยาวๆ เลย รอเบิ่งหมอลำทีเดียวเลย หลายคนว่าจั่งซั้น เอากะตามนั่นล่ะเนาะพี่น้องเนาะ นะคะ นั่นล่ะค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ ขอบคุณมาก สวัสดีค่ะ